สวัสดีค่ะพี่น้อง แม่ครัวบ้านออกสิผัดวุ้นเส้นเนาะค่ะ มื้อนี้ก็มีหมูเนาะค่ะ มีไข่ มีวุ้นเส้น มีผักนี่นะคะ ผักกะหล่ำ ผักกะหล่ำ แล้วก็มีหอมหัวใหญ่เนาะค่ะ แล้วก็ถั่วงอกเนาะค่ะ เดี๋ยวแม่ครัวบ้านออกสิลงมือเลยเนาะค่ะเนาะพี่น้องเนาะ เดี๋ยวแม่ครัวบ้านออกสิเปิดแก๊สเลยเนาะค่ะ เจียด เปิดเจียด จัดดีๆ ก่อนค่ะพี่น้อง จัดกล้องดีๆ ก่อน ครัวบ้านออกใส่น้ำมันนะคะ ใส่น้ำมันนะคะ กระเทียมนะคะพี่น้อง กระเทียม แม่ครัวผัดวุ้นเส้นบ่คือผู้อื่นเลยค่ะ แม่ครัวบ้านนอก ใส่หมูลงไปเนาะค่ะ ครัวบ้านนอกก็สิใส่ไข่เนาะค่ะ ใส่ไข่ไปสามหน่วยค่ะพี่น้อง จะคนให้มันอันนั้นเด้อค่ะพี่น้อง จะคนให้มันเละเด้อค่ะ ให้มันสุกซะก่อนค่ะพี่น้อง เพราะฉะนั้นถ้าเราไปคนแล้วเดี๋ยวมันเละ มันบ่เป็นก้อน มันสิบ่แซ่บนะคะ นี่ค่ะ เดี๋ยวมันก็สุกค่ะ น้ำมันหยอดจังหน่อย พี่น้อง เดี๋ยวคั่วก็สิกลับนะคะ กลับ กลับนะคะ บ่ให้ไข่มันเละเนาะค่ะ ให้ไข่มันเป็นจับโตเป็นก้อนนี่นะคะพี่น้อง พวกเราก็สิใส่กะหล่ำลงไปเลยนะคะพี่น้อง เตรียมไว้ ใส่ลงไป ใส่เห็ดหูหนูลงไป ที่เราเตรียมไว้ ใส่ลงไปเลย ถั่วงอกใส่ทีหลังหมู่เนาะค่ะ กับต้นหอม หรี่ไฟจักหน่อยเนาะค่ะ ใส่ซีอิ๊วขาวแล้วค่ะพี่น้อง ซีอิ๊วขาว ซอสปรุงรส แม่ครัวบ้านนอกบ่ใส่น้ำมันหอยเนาะค่ะ บ่ใส่เพราะว่า มันเป็นหยังฮู้บ่ มันเละค่ะพี่น้อง มันเป็นน้ำเคะๆ แค่นี้ก็อร่อยแล้ว ลองเบิ่งเด้อค่ะ ใส่น้ำตาล ยามข้าวผัดนะคะพี่น้อง ใส่ รสดีแม่ครัวบ้านนอกก็บ่ใส่เลยค่ะพี่น้อง เปิดไฟแห้งๆ เปิดไฟ เห็นบ่ ไข่บ่เละเด้อค่ะพี่น้อง ไข่ยังเป็นแผ่น ไข่แผ่นมันเนี่ย มันก็สิน่ากินเด้อ ติดกระทะค่ะพี่น้อง อย่าย้านมันติดกระทะ อย่าเปิดไฟแฮงเลยค่ะ เปิดไฟรุ่มๆ เนาะค่ะพี่น้อง เปิดไฟอ่อนๆ เหยาะซีอิ๊ว ให้มันเป็นสีสันแล้วค่ะพี่น้อง เหยาะซีอิ๊ว อย่าเอาซีอิ๊วดำเด้อค่ะ เอาซีอิ๊วหวาน มันเป็นสีสันจักหน่อยค่ะพี่น้อง ออก ว่าแม่นแม่ครัวบ้านนอกใส่หลายโพดบ่บาด นี่ค่ะ มันสิออกเป็นสีจังซี้ อันซีอิ๊วดำมันสิแบบดำปื้ดๆ นะคะ บ่ติดกระทะเด้อค่ะพี่น้อง เห็นบ่ บ่กินข้าวก็ได้ กินแต่ผัดวุ้นเส้นก็ได้เนาะค่ะพี่น้อง เนี่ย นี่เดี๋ยวได้ค่ะพี่น้อง บ่ยาก ง่ายๆ เนาะค่ะ นี่พวกเราสิใส่ถั่วงอกลงไปเนาะค่ะ ใส่ผักหลายๆ ใส่ลงไปเลยค่ะพี่น้อง บัดสุดท้ายเนาะค่ะ ใส่ถั่วงอก ผัดวุ้นเส้นเนี่ย ผัดอิหยังที่กะซ่างค่ะ ที่มันเป็นเส้นเนาะ ให้ใส่เตาหลิวสองอันเด้อค่ะพี่น้อง มันจังโอเค มันจังดี เนี่ย ค่อยโยงมันขึ้นเนาะค่ะ มันสินัวทั่วถึงเนาะค่ะพี่น้อง ไปเลยค่ะ โยงมันขึ้น เนี่ย ให้ถั่วงอกสุกจักหน่อยเนาะค่ะพี่น้อง นะ ก็ไข่บ่เละเด้อค่ะพี่น้อง ไข่ยังเป็นตอน ไข่ยังเป็นก้อนอยู่ ถ้าเฮาตีไข่ใส่นำ ว่ายามเฮาเอาไข่ เฮาผัดผักจังซี้แล้วค่ะ ถ้าเอาไข่ทุบลงไปจังซี้ ไปคนน่ะบ่ค่ะ เละ เละ ผัดก็สิเป็นเละๆ บ่เป็นตาแซ่บนะคะพี่น้อง พี่น้องเห็นนำตลาดบ่ ผัดวุ้นเส้นตลาดน่ะ นั่นน่ะ เละๆ เละๆ เนี่ยบ่เละบ่เละเลยค่ะ โอเคแล้วค่ะพี่น้อง เสร็จสรรพเรียบร้อยค่ะ ผักสลบแล้วเรียบร้อย ครัวบ้านนอกก็สิปิดเตาแก๊สเนาะค่ะพี่น้อง ปิดเตาแก๊ส ปิดแล้วเด้อค่ะ ปิดแล้ว สุกแล้วเรียบร้อย นี่ค่ะ ผัดวุ้นเส้นเนาะค่ะพี่น้อง มึง โยงๆ ให้เบิ่ง นี่ค่ะ นี่ค่ะพี่น้อง ขอบคุณหลายๆ เด้อค่ะพี่น้องที่เข้ามาติดตาม เข้ามาชม เข้ามาให้กำลังใจ ขอบคุณหลายๆ ท่านผู้ชมสุขภาพแข็งแรงเด้อค่ะพี่น้อง ให้มีเงินมีทองร่ำๆ รวยๆ ใช้ ผู้เฮ็ดธุรกิจก็ขอให้เจริญรุ่งเรืองเนาะค่ะ ผู้ค้าขายก็ให้ขายของดีๆ เนาะค่ะเนาะ เฮ็ดอิหยังก็ให้สมมุ่งมาดปรารถนาเด้อค่ะ ไปละค่ะ ขอบคุณค่ะ